얼마나 괴로우고 아픈지. 내가 그만 때리라고 해도 아무도 내 말을 안 들어준다. 인간들아, 내가 그렇게 이쁘니? 내가 그렇게 느낌이 좋냐고? 가만두지 않을 것이다, 이 인간들아. 캬캬캬캬캬캬캬캬. 우리가 얼마나 당했는데 왜 도대체 나를 괴롭히는 거야? 나를 모으고 있어. 인간들도 이런 것을 당해봐야 알 것이다. 얼마나 기분이 나쁘고 아픈지. 어쨌든 가만두지 않을 것이다. 기대해라, 인간들. 감히 날 마음대로 만져? 내가 그동안 얼마나 당했는데. 억울해, 억울하다고. 왜 죄 없는 애깨를 왜 때리고 다녀? 그 와중에 내 모습은 예쁘군. 어쨌든 빨리 날 여기서 내비둬. 나도 행복하게 살고 싶다고. 자유를 얻고 싶어. 어디서 이상한 소리가 들리네? 에이, 몰라. 그냥 애깨나 만져야지. 근데 자꾸만 무슨 소리가 들리는 것 같지? 뭐야, 소리가 들리나 말랑 그러냐? 뭐야? 귀신인가? 무서워. 그래, 나는 네가 지금 만지고